작은 냉장고를 찾고 계신가요? 위니아 소형 냉장고 2도어 871WRT087BWA는 공간 활용이 뛰어나면서도 실용성을 자랑하는 최고의 선택입니다. 세련된 디자인과 함께 2도어 구조로 냉장과 냉동 공간을 분리하여 식품 신선도를 오래 유지할 수 있어요. 컴팩트한 크기임에도 내부 공간이 넉넉해 다양한 식품을 깔끔하게 정리할 수 있으며 에너지 효율도 뛰어나 경제적인 사용이 가능합니다. 작은 공간에서도 효율적이고 신선한 식품 보관을 원하신다면 이 제품이 딱입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.